자신감으로 붙잡혀진거 아니야? 아 탁! 어째 저렇게 잘생겨보일까이 너로 사온거, 너로 사온거 잘생겼다는거 사갖고 오니까 잘생겨보일까 아니요 카메라가 너무 잘맞아 아마도 카메라만 잘맞아 아니 정면으로 정면으로 딱 보이는데 그냥 그림같애 얼굴이 디핀님이 핸드벨이잖아 이거 그리고 기본 팥들이 있어 진짜 잘생겼어 딱 정면으로 딱 보는데 그냥 깍듯이 생겼네 아이고 몰랐어 나 몰랐어 여기 대지 마십시오 누가 오고 싶으면 안돼요 내가 두 분이 뭐 말 한 일 해보시오 그래 봐 말 좀 갔나 해보시오 아 그러면 이제 동부가 말고 동백탈행을 마주도합시다 아이고 세상에 그리웅 역시 우리 세상에나 김선생님이 목처럼 이렇게 말씀을 목소리를 내셨어 그럼 우리 동백탈행 동백탈행 다시 어이구 세상에나 그러시오 저는요 왔다갔다 하니까 아니 그러지 말고 주고받고 한 번씩 더 받아 아 이거 싸고 주고받고 예 주고받고요 왜냐면 우리 저기 뭐야 종강님도 오셨고 하니까 주고받고 한 번만 하고 끝내야 일절부터 통절로다가 저기까지 한 번씩만 주고받고 주고받고 오잉 짜분은 속속을 해요 나는 내가 게떡같이 찰떡같이 알아들으셔 그냥 막 목이 지금 막 완전히 엉망진창이야 카세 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 딸꼭지도 한 번만 해줘 더 이뻐 그러면 카세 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 동배꽃을 카세 이쒀를 다 카세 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 동배꽃을 кожу 동 ocup 금을 잊지 않아야 돼 동백꽃을 따르시다 동백꽃을 따르 가세 가세 보세요 그 동백을 동을 어디 어디 은만큼 내야 되냐면 보세요 가세 가세 동 같은 음이야 시작 가세 가세 동백꽃을 따르 가세 동백꽃을 따르 가세 여러분들 잘하셨어요? 동백 동백 할 때 그 배 배음을 하고 싶어가지고 금이 여기서 하기가 쉽거든요. 그러니까 극을 따라서 동백 동백꽃 이렇게 해버린다고. 그게 아니고 동은 그보다 한음이 낮아. 가세 가세 동백 동백 이렇게 오롱조롱 요음이 내기가 쉬워. 왜냐면 많이 있기 때문에 이 곡에서. 그러니까 그걸 생각하고 그보다 한음 낮은 동자 같은 걸 잘 못하는 거야. 그래서. 오롱조롱 동백을 따다. 오롱조롱 동백을 따다. 기름 짜서 불을 밝혀놓고. 기름 짜서 불을 밝혀놓고. 기름 짜서 불을 밝혀놓고. 기름 짜서 불을 밝혀놓고. 거네. 에기 여기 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 여기면 가 morality고 싶어요. 오롱조롱택 WORTh secret 받은 졸욕 과는 내 고장 일세 살리죠 옳지 내 고장 일세 잘한다 가세 가세 시작 가세 가세 동백꽃을 따러 가세 동백꽃을 따러 가세 시보야 둥근 다리 시보야 둥근 다리 온천하에 비쳤을 때 우리 꽃잎은 수줍다고 온천하에 비쳤을 때 우리 꽃잎은 수줍다고 우리 꽃잎은 우리 꽃잎은 우리 꽃잎은 음을 잘 잡아서 가야 돼 우리 꽃잎은 수줍다고 우리 꽃잎은 수줍다고 우리 꽃잎은 수줍으로 상처 우리 꽃잎은 수줍다고 우리 꽃잎은 수줍을 하다 우리 꽃잎은 수줍을 ved 동백꽃을 따로 가세 저 멀리 바다에는 저 멀리 바다에는 저 멀리 바다에는 저 멀리 가 여섯 번째 바게 뚝 떨어지게 그리고 저 멀리 해갖고 질렀던 음을 마무리하는 것은 그 전에 마무리가 돼야 돼요 그렇지 않으면 늦어 저 멀리 시작 저 멀리 바다에는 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 아랑내들이 조개를 줍고 우리 고장 못해서 우리 고장 못해서는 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 그렇지 그 내 아기 드릴 동백꽃꽃을 따네 그 내 아기 드릴 동백꽃꽃을 따네 한글자막 by 한글자막 by 한효정 동백꽃을 따러 가세 빨간동백 따다가는 임계신 방에 꽂아놓고 빨간동백 따다가는 임계신 방에 꽂아놓고 그렇지 마무리가 그렇게 돼야 되지 빨간동백 따다가는 임계신 방에 꽂아놓고 빨간동백 따다가는 임계신 방에 꽂아놓고 놓고 그렇지 임계신 방에 꽂아놓고 임계신 방에 꽂아놓고 하얀 동백을 따다가다가는 하얀 동백을 따다가다가는 부모님 방에 꽂아놓고 공경자 바이러다 부모님 방에 부모님 부모님 방에 고고자 주세 가... 시작 가세 가세 동매의 꽃을 가로도 가세 충족무리 가세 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 동백 따로 말아 가세 동백 따로 말아 가세 좋네 해 즐거워해 동백 꽃이 보기가 좋네 동백 꽃이 보기가 좋네 동백 따로 말아 가세 동백 따로 말아 가세 선남선녀의 해적에는 시당 선남선녀의 해적에는 우리 마을 돈 잃던 곳 하나 둘 우리 마을 돈 잃던 곳 우리들 또 즐거이 동백을 따다 우리들 또 즐거이 동백을 따다 돌아보세 춤벌 춤벌 돌아보세 하나 둘 돌아보세 에이 에이 춤벌 춤벌 돌아보세 좋네 즐거워해 동백 꽃이 보기가 좋네 동백 따로 말아 가세 동백 꽃은 의지가 굳어 옥타모 올려서 시작 동백 꽃은 의지가 굳어 죽지도 않고 사철을 피네 죽지도 않고 사철을 피네 동백 꽃은 어여 아픈 꽃 동백 꽃은 의지가 굳어 귀요운 꽃 찬태가 이런거 없어 찬태가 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 옥타모 내리라고 했잖아 찬태가 옥타모 찬태가 찬태가 금이야 찬태가 이런거 없어 찬태가 찬태가 곱고 귀여운 꽃 시작 찬태가 곱고 귀여운 꽃 자 마음대로 편곡하면 안돼요 그렇게 하면 어디서 근본없이 왔다고 그래 그렇게 하나도 그렇게 하는 사람 없어 어디서 이상한 소리를 듣고 그렇게 하면 안돼 찬태가 곱고 귀여운 꽃 헤이 찬태가 곱고 고귀여운 꽃 존대 즐겁네 동백꽃이 보기 갇현대 동백다라만 가세 동백다는 흔해기야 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 동백다는 흔해기야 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 동백만 동백만 따지 말고 옥타브 높여서 시작 동백만 따지 말고 이총각 마음도 살짝 따가다가 이총각 마음도 살짝 따다가 살짝 따다가 살짝 따다가 이총각 따다가 이총각 마음도 살짝 따다가 이총각 마음도 살짝 따다가 고순도수 어느 사랑을 맺세 고순도수 어느 사랑을 맺세 존네 즐겁네 동백꽃이 복이 다 존네 동백다라만 가세 오늘은 여기까지만 해야겠어 아이고 더는 못 얻었네 아이고 고생하셨어 최여자 어서 막아보셔 홍수 예 수고하셨습니다 고맙으셨습니다 수고하셨어요 수고하셨습니다 아이고 감사합니다 고맙으셨습니다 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 고맙으셨습니다